난로 이제 구입하신 지 이제 2년도 안 됐는데 요 난로를 이제 교체하신다고 합니다. 이거 하면 안 돼. 이것은 무조건. 왜? 이거는 완전 패망이야. 이건 잘못된 거야. 전에 땄던 거 버리려고 지금 지금. 아, 여기 이게 보니까는 제가 바닥에도 또 여기 씻어먹게 되는 거야 이렇게. 아 바닥에. 이게 여기 봐봐. 불이 튀어서 불 나쁠 때니까 바로. 그러네요. 그래서 내가 겁이 나가지고 이거 버리려는 거야. 그래서 버려버리려고. 두 번째 이거 노상 청소해야 되고. 아, 청소해야 되고 쓸고 닦고 해야지. 이것만 합니까? 이거 공기청정기. 연기도 나지 않나요? 먼지가 들어오는데. 이게 사람 늙어 죽는 거야. 2시간 반 정도에 무조건 일어나야 돼. 그 몇 번을 일어나야 됩니까? 2시간 거의 3시간마다 한 번씩. 3시간은 안 걸려. 그냥 타버려 겨울에는. 이래야지 난로가 연기가 안 나오고 쫙 빨리 나가는 게 느끼니까 내가 조종하기가 좋아. 첫째 조종의 편리성 그리고 온도 조절을 할 수 있다는 게 이게 그것이 왔다라고 생각하는 거예요. 최고입니다. 이걸 미리 우리나라가 내가 알았으면 이런 고생 안 해고